บาสายอนสุดใจตลอดลูกในบางปนออกเนี่ยรีเรียไงในสิกใดบาบารีเรียนทั้งไงในสิกใดสลายหายสมรีเรียโจชนำทำไมนกน้องสรกขมายมาชนำยืนรีเรียโจชนำทำไมใบดองสักกอลมาดองจันมาดองไอขมายมาดองบาโดยสายยังจบสายสลายลูกเด็กบางปนคลาอัดจบสายสลายจันได้ปนายจบสายสลายบองปนเวียดนามจังก็โจชนำจันจะมวยเกดายนะโจชนำจันโจชนำเวียดนามโดยขณีฮาเลลูยายึดสัตว์นักน้องเมรีนสายบ่อยึดได้สายอย่างปีกรมจุ่มนมมูลฐานยึดมันสักสายจะมวยขณีอย่างปีกิจการมวยจุ่มนุ่นได้กรมจุ่มนมมูลฐานเพื่อให้กิจการมวยนักน้องจะน้อมนุ่งคือปองบัญชียึดอ้อยจับดามเชิงเต่าให้เพื่อไปสกัดกรรมเชิงเต่าบังการซะเอเมนให้สับดามุนลูกครูเจสันและครูแอนจีบันใจลมเละอย่างชุบบ้านรอจิตติบุพพ์อัมพีบอดปีซาวในไปสกัดกรรมน้องเนียมเชื่อไปสกัดจนได้จะจังปีสระกมนัดบอกลวนตัวให้ช่วยเรือจุ่มเฮียนดาวจุ่มเนื้อนั่นเลยเงี้ยยิ่งยิ่งมันยิ่งจังน้อมลูกเนี่ยบอกโอนออกเดียวเคยมันเคยไปสกัดกรรมมวยเชิงเทียดได้บานกัดตาตุกน้องแปลกกับปีได้เชื่อดำนาไปสกัดกรรมได้เชิงเต้าบังการซะเชื่อดำนาไปสกัดกรรมได้เชิงตาดอโรคมนุษย์กรุบจิตซะไอ้เพื่อจิตซะนอเป้ได้ปวดซะบอกปองสดับปัญญาบอกปองถ้าไอ้เชิงเต้าน้อมมนุษย์กรุบจิตซะเพื่อจิตซะบ่ยังอ่านอัตบทกับปีได้ยังกระทักเกยยลก็ปัญไตนอเป้ได้ยังเคยสกัดมาเพียบคอยมาเทียบบันดังทักเกยอตอนยลลูกเนี่ยบอกปองมาเนี่ยรอบลือจำใหญ่ท่าปุ๊บซะบอกปองโยลจะล้อมท่าปองยื่งหมกเลือภายในทวีจิตปองสังครูเมียนในท่าปองหนังสาวฤทธิ์ทวีจิตสดายประจำสกยูดาแต่มดองประจำสกอิสราเอลแต่มดองกีโยลจะล้อมจังลูกเนี่ยบอกปองมาเนี่ยรอบดังไปเรื่องหนึ่งบ่ากีโยลจะล้อมปัญหาเราไปเด็กปองมันมันเชี่ยกันต่อเจนต่อกรุบจิตซะต่างอ้อนอมมนุษย์ทวีจิตซะกีโยลจะล้อมมดองติดกีเกิดท่าเต้าแต่ทำแต่จนจิตยูดาเต้ต้องคบกับไรน้องอาจุบินพบโลกแต่จนจิตยูดาเต้ซาดอตเต้อเดគេនៅយល់ច្រឡំម្ដងទៀតខ្ញុំជួយលោកអ្នកបងប្អូនទាំងអស់គ្នាឲ្យបានឃើញយ៉ាងច្បាស់លាស់ហើយបន្ទាប់មកយើងឃើញអំពីកិច្ចការដែលព្រះវិញ្ញាណដឹកនាំពួកគាត់ដើម្បីធ្វើកិច្ចការនេះនាំមកនៅភាពច្បាស់លាស់ហើយខ្ញុំនៅថ្ងៃនេះខ្ញុំចង់ឲ្យលោកអ្នកបងប្អូនទាំងអស់គ្នាបានមានភាពច្បាស់លាស់ជាមួយគ្នានៅក្នុងការដែលយើងចេញទៅឲ្យបង្កើតសិស្សអេមែនប៉ុន្តែអ្វីដែលខ្ញុំនឹងធ្វើគឺខ្ញុំនឹងអានអត្ថបទកូពីច្រើនមែនទែនថ្ងៃនេះខ្ញុំនឹងមើលនៅក្នុងសភាពកិច្ចការជំពូកទី13ជំពូកទី14ហើយជំពូកទី15យើងនិយាយប្រមាណឲ្យខ្លីទៅជាដំណើរបេសកកម្មរបស់លោកប៉ូលហើយនិងលោកបាណាបាសដែលក្រុមជំនុំចាប់ដាក់បញ្ជូនពួកគាត់ចេញក្នុងនាមជាបេសកជនដើម្បីចេញទៅផ្សាយដំណឹងល្អក៏ប៉ុន្តែមុនពេលចូលដល់ដំណាក់កាលនេះមុនពេលខ្ញុំអាននៅក្នុងសភៅកិច្ចការចម្ពោះទី13ខ្ញុំចង់បញ្ជាក់លោកអ្នកបងប្អូនបន្តិចដែរលោកប៉ូលនៅពេលដែលគាត់បានជឿលើព្រះអង្គភ្លាមគាត់មិនមែនចាប់ដើមប៉ុនកិច្ចភ្លាមទេពេលខ្លះនៅពេលយើងគិតថាពេលដែលយើងអានអំពីសាច់រឿងរបស់គាត់ហើយយើងគិតថាគាត់ចាប់ដើមជឿព្រះអង្គភ្លាមគាត់ចាប់ដើមចេញផ្សាយនឹងល្អទៅគ្រប់ទីកន្លែងភ្លាមអត់ទេនៅពេលដែលគាត់បានទទួលជឿលើដំណឹងល្អពេលដែលគាត់មកទីក្រុងដាម៉ាស់ដើម្បីចាប់គ្រឹះបរិស័ទនៅទីក្រុងដាម៉ាស់ព្រះអង្គបានជួបគាត់ពាក់កណ្ដាលផ្លូវព្រះអង្គបានប្រោះគាត់ឲ្យបានជាសះស្បើយតាមរយៈពួកសិស្សរបស់ព្រះអង្គធ្វើការអស្ចារ្យដើម្បីឲ្យលោកប៉ូលបានដឹងយ៉ាងច្បាស់ថាព្រះអង្គជាព្រះដែលកំពុងតែដឹកនាំប្រជារាស្ត្ររបស់ព្រះអង្គនាំនៅការសង្គ្រោះដល់មនុស្សគ្រប់ជាតិសាសន៍ហើយលោកប៉ូលឯងពេលនោះគាត់ឈ្មោះសូលលោកសូលឯងគឺជាអ្នកដែលប្រឆាំងកិច្ចការដែលយើងធ្វើព្រះអង្គបានមានព្រះបន្ទូលទៅកាន់គាត់គាត់កែប្រែចិត្តគំនិតបន្ទាប់មកគាត់ទៅរស់នៅក្នុងតំបន់វាលខ្សាច់រយៈពេលខ្ទង់3ឆ្នាំនៅទីនោះហើយផុតពីនោះមកវិញទៀតគាត់ចូលត្រឡប់មកទីក្រុងដាម៉ាស់វិញដើម្បីផ្សព្វផ្សាយដំណឹងល្អបន្ទាប់មកទៀតគាត់ចាប់ផ្ដើមទៅកោះផ្សេងផ្សេងទៀតដើម្បីផ្សព្វផ្សាយដំណឹងល្អនៅទីនោះគាត់គ្រាន់តែផ្សព្វផ្សាយបង្រៀនអំពីព្រះគ្រីស្ទនៅទីនោះប៉ុន្តែគាត់អត់ទាន់បានចេញដំណើរបេសកកម្មរហូតដល់លោកបាណាបាសអញ្ជើញគាត់ពីកោះតាស៊ូសត្រឡប់មកក្រុមជំនុំមួយឈ្មោះក្រុមជំនុំអន់ទីអុកសនៅក្នុងស្រុកតំបន់សេរីជាក្រុមជំនុំដំបូងដែលបានបញ្ជូន2អ្នកគាត់ឲ្យចេញទៅដូច្នេះទីកន្លែងនឹងហើយជាទីកន្លែងដែលគាត់ចាប់ផ្ដើមចេញទៅលោកប៉ូលបានត្រៀមខ្លួនដើម្បីនឹងធ្វើកិច្ចការមុនពេលត្រូវបានបញ្ជូនចូលក្នុងបេសកកម្មគាត់ត្រៀមខ្លួនប្រហែលជា10ទៅ12ឆ្នាំ10ទៅ12ឆ្នាំអនុញ្ញាតឲ្យព្រះអង្គធ្វើការអស្ចារ្យក្នុងជីវិតរបស់គាត់អនុញ្ញាតឲ្យព្រះអង្គបានបំភ្លឺព្រះបន្ទូលរបស់ព្រះអង្គក្នុងជីវិតរបស់គាត់បន្តៀបខ្លួនចុះដើម្បីបង្រៀនអ្នកដទៃហើយក៏រៀនពីអ្នកដទៃបន្តៀបខ្លួនចុះដើម្បីនឹងស្វែងយល់
อัมพีเอาไว้คลาดได้ปออังก็ประหารเตอกอดบันพลักปลายจำเลิกที่จะลุกเนี่ยบังปนออกเนี่ยเปคลาดยื่นต่อตัวคาตราฮาวปีเปรียชีมจักแมนก็ปนัยเมียนเปย์มวยจุนนวลปออังเตรียมเอายื่นบันเตรียมครูนจิสไรมนเปย์ยื่นเชียนโจตระกาตราฮาวระบบยื่นต่อออกเนี่ยได้จนการเอาเปย์ได้ยื่นบันต่อตัวคาตราฮาวให้ยื่นไปยับเชียนเชิงเปย์เปคลาดใบต่อเชียร์คาทลอดทลอยตะเวงลุกโพบันเพื่อตามระเบียบได้ตรมเต้าโดยกอดรองจำไปวิเลียตรมเต้าดำใบเถื่อมนุษย์มวยจำนวนกอดบันตัวตัวกาตราฮาวเพลียมกอดเถื่อเพลียมให้คลายมอมีนปัญหามันแมนกาตราฮาวนุคอชกองเต้มันแมนกาตราฮาวนุคลายคลายเต้ให้ก็แมนกาตราฮาวนุเลงเลงได้จีกาตราฮาวปิดประกาศจีกาตราฮาวมาปิดเปรียเชื่อมจักแมนปนายยังเถื่อคอกไปวิเลียยำเลิกอธิฮอมวยบรอมันแอชมูโมซีกอดบันจำรานไวล้างนกน้องព្រះរាជវាំងរបស់ព្រះចៅផារ៉ោនប៉ុន្តែដើមកំណើតជាជនជាតិហេប្រឺដើមកំណើតគឺជាជនជាតិដែលខ្លួនកំពុងជាប់ជាទាសករដែលកំពុងតែបម្រើឲ្យអេស៊ីបហើយខ្លួនជាជនជាតិហេប្រឺតែរស់នៅក្នុងរាជវាំងដែលត្រូវបានចិញ្ចឹមបីបាច់ថែរក្សាដោយបុត្រីរបស់ព្រះចៅអធិរាជនៅសម័យនោះផ្ទាល់នៅក្នុងស្រុកអេស៊ីបតែម្ដងគាត់មានអារម្មណ៍ថាគាត់ត្រូវជួយគាត់ដឹងគាត់មានអារម្មណ៍ក្នុងចិត្តថាគាត់គឺជាចម្លើយគាត់ត្រូវជួយបងប្អូនរួមជាតិរបស់គាត់គាត់ដឹងថាព្រះអង្គការពារគាត់អស់រយៈពេលប្រមាណឆ្នាំនេះដើម្បីឲ្យព្រះអង្គអាចជួយគាត់ស្របតាមការត្រាស់ហៅឆ្លើយតបការស្រាស់ហៅរបស់គាត់ដើម្បីធ្វើកិច្ចការមួយនេះប៉ុន្តែគាត់ធ្វើលឿនពេកគាត់ឃើញជនជាតិអេស៊ីបទាហានអេស៊ីបធ្វើទុកបុកម្នេញទៅដល់ជនជាតិហេប្រឺដែលជាជនជាតិរួមជាតិរបស់គាត់គាត់ខឹងពេកគាត់ចង់ទៅជួយសង្គ្រោះគេគាត់វាយទាហានឲ្យស្លាប់ហើយកប់នៅដីខ្សាច់គាត់គិតថាគាត់ជួយហើយគាត់គិតថារឿងនោះគ្មានអ្នកណាដឹងថ្ងៃមួយគាត់ឃើញជនជាតិហេប្រឺវាយគ្នាគាត់ថារួចបងប្អូនទាំងអស់គ្នាជាប់ជាទាសករប៉ុណ្ណឹងហើយនៅអត់ទាន់អស់ចិត្តទេហើយនៅវាយគ្នាឯងទៀតពេលនោះគេក៏ងាកមកគាត់ថាអ្នកណាគេតាំងលោកឲ្យធ្វើជាជាអ្នកដែលកាត់ទោសឲ្យខ្ញុំកាត់ក្តីឲ្យខ្ញុំលោករហោសម្លាប់ពួកយើងដូចលោកសម្លាប់ជនជាតិអេស៊ីបម្នាក់ដែលលោកសម្លាប់ហ្នឹងបានគាត់ដឹងថាអូគេដឹងរឿងអស់ហើយគាត់ទទួលបានការត្រាស់ហៅពីព្រះជាម្ចាស់ប៉ុន្តែអត់ទាន់ដល់ពេលវេលាខ្លួនជាហេប្រឺរស់នៅក្នុងព្រះរាជវាំងរបស់ស្ដេចអេស៊ីបដែលជាម្ចាស់ទាសករគ្រប់គ្រងលើជនជាតិរបស់ខ្លួនជាទាសករព្យាយាមជួយបងប្អូនរបស់ខ្លួនតែបងប្អូនរបស់ខ្លួនអត់ទទួលស្គាល់បែរមកចង់រស់នៅក្នុងរាជវាំងវិញស្ដេចដឹងរឿងកំពុងព្យាយាមតាមសម្លាប់ទៅខាងណាក៏មិនរួចទៅខាងណាក៏មិនកើតមានតែរត់ប្រះអយុសសិនរត់យករួចខ្លួនសិនហើយ40ឆ្នាំក្រោយបានព្រះអង្គត្រាស់ហៅគាត់ម្ដងទៀតលោកអ្នកបងប្អូនទាំងអស់គ្នាប្រសិនបើយើងរងចាំពេលវេលារបស់ព្រះជាម្ចាស់ត្រឹមត្រូវដើម្បីធ្វើកិច្ចការដែលព្រះអង្គត្រាស់ឲ្យយើងធ្វើប្រហែលយើងអត់ចាំបាច់រងចាំ40ឆ្នាំលោកពោលបានរៀបចំខ្លួនរៀបចំឥរិយាបថរបស់គាត់បានត្រឹមត្រូវដើម្បីរងចាំពេលវេលារបស់ព្រះជាម្ចាស់ខ្ញុំជឿជាក់ថានៅក្នុងបន្ទប់នេះលោកអ្នកបងប្អូនម្នាក់សុទ្ធសឹងតែមានការត្រាស់ហៅដែលមកពីព្រះជាម្ចាស់ដើម្បីធ្វើកិច្ចការដែលព្រះអង្គគាត់ប្រហែលទៅឲ្យលោកអ្នកបងធ្វើបងប្អូនធ្វើដើម្បីចូលរួមកសាងព្រះរាជរបស់ព្រះជាម្ចាស់ដើម្បីលោកអ្នកបងប្អូនទាំងអស់គ្នាខ្លាចដូចជាមនុស្សដែលមានអត្តពលដើម្បីលោកអ្នកបងប្អូនទាំងអស់គ្នាខ្លាចដូចជាក្បាលមិនមែនជាកតុយដើម្បីលោកអ្នកបងប្អូនទាំងអស់គ្នាខ្លាចដូចជាអ្នកដែលព្រះអង្គគាត់ប្រហាតីឲ្យខ្លាចដូចជាប៉ុន្តែមានដំណាក់កាលមួយចំនួនដែលយើងត្រូវត្រៀមខ្លួនដែលយើងត្រូវរៀបចំដែលយើងត្រូវអត់ធ្មត់អីមែនលោកពោលបានអត់ធ្មត់ហើយនៅពេលវេលាបានមកដល់លោកបានបាសស្គាត់ចាប់ដើមឃើញថាលោកពោលបានធ្វើកិច្ចការដ៏ត្រឹមត្រូវស្របតាមសេចក្តីជំនឿមែនដូច្នេះគាត់ក៏អញ្ជើញលោកពោលឲ្យចូលរួមដំណើរជាមួយគាត់ហើយពេលនោះលោកពោលគាត់បានចូលមកដល់ក្រុមជំនុំមួយឈ្មោះក្រុមជំនុំអន់ទីអុកសអន់ទីយុកសម្ដៅទៅលើដំណើរបេសកកម្មលើកទី1របស់លោកពោលព្រះវិញ្ញាណបានជ្រើសរើសយកលោកបាណាបាសនិងលោកសូលឲ្យទៅបំពេញការងារបេសកកម្មនៅក្នុងក្រុមជំនុំអន់ទីអុកជាព្យាការីនិងជាគ្រូអាចារ្យនិងមានលោកបាណាបាសលោកស៊ីស្មៀនហៅនីកើលោកលូគីសជាអ្នកស្រុកគីគីរ៉េនលោកម៉ាណាអេនត្រូវគេចិញ្ចឹមជាមួយនឹងប្របាទហេរ៉ូតជាស្ដេចអនុរាជ
กาลนกเมงนังลูกโซลนกเปลและเนตังนุกอมปงเถื่อปิธีทวายบังกุมพระอมจักรนังตอมหาพระวิญญาณดอกวิสุทธิ์มีพระบรรทุธาโจเนยบานอบานนังโซลดักดอยไลทบดยืงนังเฮาเนตังปีหมกบำเพ็ญกิจกาได้ยืงดักอ้อยเถื่อกลายหมกเนตังปีน้อมคณิตตอมหานังอธิษฐานดุจหายเกบันดักได้เลือโลกเตียงปีอ้อยโลกบันเจงตือยังเคยท่านระเบียบมวยได้ตรมเตาน้องประกอบปีน้องการได้ยืงเจงเตาคือสอบตามการตราหาบพระองค์สอบตามการได้พระองค์มันเยยยืงได้ได้ไล่ดำไปบำเพ็ญกิจการในมวยในมวยลูกเนี่ยบองพระองค์เชื่อมนุษย์ได้เปรียบเชื่อมจักรมันเยยสำหรับทุกกิจการในมวยในมวยได้พระองค์กอบประหารตีน้องอัตบัตกับปีนี้ระเบียบได้ปุกกอดชายตอบคือกอดอันในญาติเอาพระองค์ทุกการน้องชีวิตบอกกอดพระองค์กอดทุกการน้องชีวิตในชัดบ่เนี่ยดักนอมบอกกอดเชื่อไปเสะมุนนังกอดบันเจงเตาดำกรมชุนมกอดอติธานกอดตอมหากอดตัวกาบสมได้ปีธนาดักนอมของกรมชุนมเนี่ยดักนอมของกรมชุนมจับดำไปจูนกอดดอยดักใดอติธานดอลโปตดอกอดโลกบ้านอบ้าให้นางโลกโซบานจับดำทั่วดำน้าเต้าก็กีโปรสเมียนในทากอดเจงปีบัสันบยังเมรูปกอดเจงปีติกรองอันเทโอกนางม้าจอตอนน้องกอดมวยเดนอกบายนุยมนางอันจอจอน้องคอติดอปสมโตข้อที่บ่มบุญนับเป็นนุลกโซลฮาวลกโปลบานโปเป็นตะดอยเปรียวิญญาณเกสมลังเมอร์ตะเลเอลิมาหายมีนประสาทาแน่จนโปเป็นตะปุตบดนังหลบเบกกาลเอ้ยแน่เชี่ยโกนดอกบอมีแน่เชี่ยสตร้าวนังอำเภอสัจจรัตกรุบยางตาแน่เนาปุ่งเวียงเอาเงี้ยเจนปีเมียกี้ดอกตรำตาดอกบอมเปรียวเชี่ยมจ้าดอกกาลนาติดลูกโป้บานจูบชมวยนังบัวร้องมันแน่ได้บัวร้องมันแน่นี่กวาดจีบเชียกอะไรคลายคลายเฮ้ยจีบเชียกอะไรคลายคลายได้เมียนจนเชียดอยู่ดามันแน่สมโตได้เมียนจนเชียดโรมังมันแน่กวาดจีบกวาดคือจีบปลดตะพูบอกประชาโรมังเตี้ยเฮ้ยกวาดจังลื้อลูกโป้กวาดจังลื้อลูกบานบักเมียนภาษาปนัยเมียนครูมนักกมวยนี่ใต้จับเชี่ยยิ้มบังเวียงดานละหดนกเป็ดเชี่ยยิ้มบังเวียงดานลูกโป้จับดามในใจเปี่ยนนี่ต่อการกอดไอ้เหล่านี้พระบารมีระบบพระอำมาจ้าหนึ่งทั่วไอ้เนี่ยขวักพเนจเล่นเมื่อเคยปลื้มไงมวยระยะรุมปิดนู่สับตายพเนจระบบกอดงงเงิดเมื่อละไว้ผมเคยกอดดาวสตีฟสตีฟวอลโรคไอ้เกจุยการลูกปลัดตะพูเคยหายการกัดลางอย่างโดยฉะนั้นกอดก็ชื่อหายสนับสนัยนั่งศึกได้บังเรียนระบบพระอมจ่าบังเรียนอัมพีพระอมจ่าคลังนะนี่คือจะเกิดการอาชาติมวยในโลกโบราณถือนับเป็นได้กอดบันสับบังกอบพระองค์จับดำน้อมดำนั่งละอ้อเจงเตอร์ก็เป็นได้เมียนเกิดการมวยจุ่มนุ่นที่แต่เมียพิเยี่ยมเรียแรงมันเอาดำนั่งละอ้อนุตั้งแต่เมียนการรุมคันนับเป็นได้เมียนการรุมคันมากดอลกอดบานอีเย่ต่อการการรุมคานุเอาเงี้ยเจงดำไปเอาน้อมดำนังล้อต่อการสมาชิกกรมครูซาปลดตะพูบอกประเจ้าโรมังมวยนี่หายดำนังล้อนี่บานต่อดอลสะต่อเตยมันแมนเชสซายูดาสมัยนู้จนเชียดยูดาเราโยลจะล้ำท่ากาสงครูคือเมียนสำหรับปุกเกเนปเซงอัดเลยอัดไอจะตัวบานเลยหายบัดตัวบานเถ้าโจลเชียดสันเชียดเกสันโจลตามปะไปนี่เกสันบานไอฟื้นบานบานตัวกาสงครูบานเกณฑ์เราโยโย่จะลำจังปัจจัยแปรวิญญาณดอกสัตว์จับดำดักน้อมปุกกวาดเต๋อคือต่อการสักดอกเตยแต่มาดองกู้จับอารมณ์ไกลนั่งใหญ่ท่าใจการลุกปลดผู้บันเคิร์นการล้างยางโดยชนะลุกชื่อให้สนับสนัยอัมพีศิกได้บ่งเรียนกวาดเหม็นสนับสนัยโดยสารเทียนุเพียบได้ลุกโปลบันทื่อได้ปองทื่อตามอย่าลุกโปลเลยปัจจัยกอดสยบสยายจมูกนังสิกได้ได้ลูกโปลบานบังเรียนลูกเนี่ยบอมโอนต้องออกเหนือสังจีเนี่ยได้สกอลเปรียบบรรทุลบอมปองลูกเนี่ยบอมโอนต้องออกเหนือก็อาจบังเรียนตลอดเนี่ยเราตีบานได้เอเมนตัวใบเมียนกาอ้อจากาลังมันเมียนกาอ้อจากาลังปองจีเนี่ยได้เรียบจำตูนิตีบอยืงเมียนการุมคานโจมกดอนเราไปได้ยืงจับดำสับสายนังหล่อไปยืงจับดำนอมเนี่ยเราตีเซิงเทิดไอตัวตัวชื่อเลือปองหายจับดาวมีนการรุมคานยังอาจบัญชีการรุมคานโอเจนเตอร์ปีผัวปออ้องเตรียมดับใบหนังทั่วกาอ้อจ้ารถบาริฮานน้องชีวิตลูกเนี่ยบองโอนดับใบอ้อยปออ้อง
บัญชีปรับลูกเนี่ยบองโอนท่าบองจีเปรย์ได้กงเราจะมวยลูกเนี่ยบองโอนให้ดำไปเอาเนี่ยเราตีเซนติสจังสตาร์ปีประตอบได้ลูกเนี่ยบองโอนยัยเอเมนกะในนี้คือกอดจังสตาร์ลือไทม์ติดอัมพีเอาไว้ได้ลูกบานาบัสให้นางลูกโปลเต้าหนี้ยัยอัมพีกาสังกรูน้องข้อที่ดับไปลูกโปลนางลูกบานาบัสบานตัดดอลตีกรงอันติโยกน้องสรกปีซีเดียกลายนี้อันติโยกเมียนปีลูกเนี่ยบ๊อบโอนคุมโยจะลำยำบัดรูปนี้เตี้ยนะเมียนปีอันติโยกมวยเชื่อกรมจุนนุ่มได้กวาดเถื่อนบานบรรจุเชิงกวาดบรรจุเชิงมาให้เพื่อตำนาตามก้อนนั่งให้บันลางมาดอมาพนัยเตี้ยนเอาขังเนี่ยเมียนตีกรงมวยเตี้ยชิมูฮาวท้าตีกรงอันติโยกโดยขณีความมวยอันติโยกนอกดับบานซีรีมวยเตี้ยอันติโยกนอกน้องสรกปีซีเดียวิ่งเราขังเลือนเราขังเลือนนะจังเมียนปีโดยขมาเยอะจังเมียนเสียมเรียบมวยแคดเสียมเรียบลูกนักบังโอนดังทานเราเข้าไปเป็นเมียนเสียมเรียบมวยเตี้ยเลยประมาณนี้ดังทานเราเมียนเสียมเรียบมวยเตี้ยบ่าชิมุเสียมเรียบกระตุ้ดขย่อมอัดได้ดังวิมลย่อมลือแต่ทักเกตาเสียมเรียบคือน้องโกอัดดังทานเราเข้าไปเป็นเมียนเสียมเรียบได้บ่าลูกนักบังโอนมาเนี้ยดังทาสปื้อเมียนนกแคดมวยเตี้ยเหม็นแคดกระปงสปื้อบ่านกกระบายกระปงจามนกกระปงจามบ่าไงมวยนกบ่านกดมอนจะการเลื้อยยำตะดอกกระบายดมอนการเลื้อยกระทั้งมอตามสปื้อยำกระทั้งอ่อนเต่ากระปงจามให้มอตามสปื้อวิ่งคู่กระบายยำกุยลังเวิร์กกระบองมองตามเปิดเหม็นผองเมียนศกมวยเตี้ยชิมศกนนนังชิมสปื้อมอจะการเลื้อยมอเลวีเลื้อยนังได้บ่าจังนกไทยนี่ยังใหญ่อันติโอคลุกเนี่ยบองโอนบ่าเชียร์ไอ้เวงติอันติโอคมวยนานะอ่าแล้วกวาดล้างมาดออันติโอคมวยเซนติเอตเหมือนแมนเชียอันติโอคที่กรองอันติโอคได้กวาดเจงปีมุนมาตีนกที่กรองอันติโอคนกกวาดจับดามองเรียนอัมพีศิกได้ส่งครูได้แปลชื่อมาจ้าบานปวดเตียนมาดอมนุษย์จิตนน้องข้อที่สามสับผมใบโดยฉะนั้นบองปอนเอ้ยโซมบองปอนเชียร์ไปบานจับบาธาพระอ้อมมาจ้าเลือกแรงโตอ้อยบองปอนรวยปีอัมเปอร์บาบตามรอยแปลเยซูโดยยืงบานจุ่มเรียบหมกสรับบองโอนปุ่มอาสุจริตสมโตบองโอนปุ่มอาเต้าเชี่ยวมนุสุจริตรุ่ยพอดปีอำเภอบาปจังผลมันดอยกูรบตามกระดวินัยดอกบอลลูกโมเสลายตุ้ยตะวิ่งพระอ้อมมาจ้าบานพระออเนะบานสุจริตตามเปรย์เยซูหัดนี่โซมบองโอนประหยัดไกรเต้าตามสมโตหัดนี่โซมบองโอนประหยัดไกรเต้าตามสิกได้แบบจีกระไรบานทลายตุกหมกท่ามนุษย์ได้แจ้งแต่เมื่อเงยเกอเอ้ยโจนอมเคลียเมื่อหายเงยชงอมรวยวิเนตบัตจ่อทบัดยื่นนังเพื่อไอ้กิจการมวยจุ่มนอนระบอเนรอคณีเจียกิจการได้เนรอคณีเหมือนชื่อตุ๊บไปเจียเนรอคณีเรียบรอบปรับเนรอคณีอย่างนาก็ดอยข้อที่สายสบูนลู่อังประจุมใบหายสมโตยังมีกอดติ๊กลู่อังประจุมใบคณีหายเมียนซาหยุดาเมียนซาหยุดานังเนโจซาสยูดาจิตราเนะมีนแตงซาสยูดาให้เนโจซาสยูดาจิตราเนะได้โกรบปรนบัตพระอมจันนอมคณีตรลุกโปลลุกบันบะเนแตงปีกบันซันนีจมุยปุกเกให้ตาหนุ่มเล็กเอาชอบชุนนังเปรียกุนดอกบอเปรียจิมจ่าชินเอกนอเปได้กอดบันตะดอติกรองนี่กอดจับปะดาบ่งเรียนอมปีสิกได้สงครูได้เปรซุคริสปองมันบองทลายอมเปอบาบมาดอมนุษย์มนุษย์มันแมนตัวตัวกาสังครูดอยซาคากรุปปรนบัตตามกฎวินัยในลูกโมเสบันใจต่างดับนังเทปีพรุ่งมาแนะมาแนะทั่วบ้านนั่นคือเชื่อสักได้บทเรียนบอกก่อนจังก่อนบังเรียนอภิปรากรดอกบ่พระอมจ่าเวงตามระยะกาได้เปรซุคริสพระองค์สุกุศหายยื่งหมกสลับจนนู่อำเภอบาบบ่ยื่งมาแนะมาแนะยื่งไอตัวตัวกาสังครูตามระยะปรากรดอกบ่พระองค์จนเชิดอยู่ด้าให้เนี่ยโจศาสนาอยู่ด้าคือสบายจัดគេមកស្ដាប់ហើយគេចូលចិត្តហើយគាត់បានតើរំលឹកពួកគេថាឲ្យនៅខ្ជាប់ខ្ជួនជាមួយនឹងប្រគុណរបស់ព្រះអង្គទុកចិត្តប្រគុណរបស់ព្រះអង្គជានិច្ចសប្ដាហ៍មួយសប្ដាហ៍កន្លងមកខ្ញុំចង់ឲ្យលោកអ្នកបងប្អូនឃើញអំពីដំណើរសាច់រឿងនេះមួយសប្ដាហ៍ក្រោយមកនៅថ្ងៃសបាត់បន្ទាប់ប្រជាជននៅក្នុងទីក្រុងនោះបានមកជួបជុំគ្នាស្ដាប់ព្រះបន្ទូលរបស់ព្រះអង្គម្ចាស់ស្ទើរតែគ្រប់គ្នាទាំងអស់កាលជនជាតិយូដាឃើញមហាជន
ดูชนอเกมินจัดจรไนน์เฉียคลางไอ้น้อมคะแนนเย่จุ่มต้อหนังเปี้ยได้ลูกโป้บานมินประสาไฮไทม์จังเจประมาติดพ่องลูกโป้ลงลูกบานอับบ้าก็บานมินประสาต่อการเกตเราจะเอาไอ้ท่ามุนนำโบงยืนขยมตระประกาศเปรียบบรรทุลบอกประอามิจฉาต่อการบองโอนปนได้ดอกบองโอนปฏิเสธมันพร้อมตัวตัวเปรียบบรรทุนี่ยืนขยมโยลเคินท่าคล้วนเหมือนสะซ้อมหนังตัวตัวชีวิตอากาศจินเตยืนขยมหนังเงี้ยเต้าประกาศดอลซาดอเตวิงลูกโป้ลูกบานอับบ้าก็ตบปรับจนจิตอยู่ด้าตบโบงเกสดับตบโบงเกออสาโตสับข่อยมาเทียดเกคังให้ได้บันเกคังข้อตุ่มเลียมตุ่มหลบเกข้อปีตุ่มเลียมตุ่มหลบเกกาบักสมดายบอกแปลวิญญาณดอวิสุทธ์ดำไปต่อตัวกาสังครัวโดยเงยสูรปิกเกเกตราปรนบัตดำไปต่อตัวกาสังครัวเรื่องไอ้คนต่อตัวชื่อลือปองให้สับต่อตัวกาสังครัวเหมือนก่อนตัดตัวชื่อหรือปองก่อนได้ปังอังหรือประกุนปองตัดตัวการสังครูกี่ครั้งลูกเนี่ยบองปนประมาณเนี่ยเราไปได้ยื่นตบไซน์หนึ่งละอให้ยื่นขวัญใหญ่ท่ายื่นขวัญตัดตัวชื่อหรือปองให้ยื่นตัดตัวการสังครูให้เกี่ยมีอารมณ์ท่าโดยมันสะสมไม่ได้สูงเราหนักนั่งไหมลูกเนี่ยบองปนมาเนี่ยรอบเราไปได้ยื่นใหญ่ต่อการเกบ่ายมจังจุ่มเรียบต่อการลูกเนี่ยบองปนเอาคนนี้ท่าเรื่องนี้มันแมนทำไมตีโซมใบแทนเนี่ยบำราประชิมจ้าเราจุ่มนอนนู่ก่อกอดบานจุบสถานอภิบนี่รวยสายต่อให้คือจนเจียดอยู่ดาบตัวบานเบียดเบียนกอดประเด็นหลวงพ่อใหญ่ท่านบ่สั้นเชื่อบ้องโอนมันสลับขยมดังน้อมดังล้อต่อการสักดอกเตยวิ่งปองมันตราหาหลวงพ่อไอ้คลายตัวเชื่อมนุษย์ได้น้อมดังล้อต่อการสักดอกเตยตั้งปีกบ้าดับวงไหมตั้งปีทั้งไงได้กอดจูบปองดับวงไหมโนเป้ได้ปองมันจับดามประจุนกอดเต๋อให้ยังเคยทำมนุษย์จับดามปฏิเสธกอดแมนการสักดอกเตยลือโดยเฉพาะគេមានអំណរសប្បាយរីករាយហើយនាំគ្នាលើកដំកើងព្រះបន្ទូលរបស់ព្រះអម្ចាស់រីឯអស់អ្នកដែលត្រូវព្រះអម្ចាស់តម្រូវឲ្យទទួលជីវិតអស់កលជានិច្ចក៏នាំគ្នាជឿដែរព្រះបន្ទូលរបស់ព្រះអម្ចាស់បានលឺសុសសាយពេញស្រុកនោះប៉ុន្តែសាសយូដាញុះញង់ស្ត្រីដែលមានឋានៈខ្ពង់ខ្ពស់ដែលគោរពកោតខ្លាចព្រះអម្ចាស់និងញុះញង់ពួកមន្ត្រីនាម៉ឺននៅក្រុងនោះឲ្យលើកគ្នាមកបៀតបៀនលោកប៉ូលនិងលោកបាណាបាសព្រមទាំងដេញលោកចេញពីក្រុងនោះអ្នកផ្សេងសាសដតីលឺដំណឹងល្អទទួលដោយអំណរដល់ជនជាតិយូដាវិញគាត់មិនធ្វើមកតូចចិត្តតូចថ្លើមគាត់ទៅបបួលគេអ្នកណាដែលមានឋានៈមានមុខមាត់ខ្ពង់ខ្ពស់នៅក្នុងជួររដ្ឋាភិបាលគាត់ទៅដើរបបួលគេមកបៀតបៀនលោកប៉ូលហើយលោកបាណាបាសវិញដើម្បីដេញឲ្យចេញពីក្រុងជំពូកទី14នៅក្រុងអ៊ីកូនៀមក៏កើតឡើងយ៉ាងដូច្នោះដែរលោកប៉ូលនិងលោកបាណាបាសបានចូលទៅក្នុងសាលាប្រជុំរបស់ជនជាតិយូដាហើយមានប្រសាសន៍រហូតដល់ជនជាតិយូដានិងជនជាតិក្រិចជាច្រើនលើសលប់នាំគ្នាជឿប៉ុន្តែជនជាតិយូដាមិនព្រមជឿលោះបានញុះញង់សាសដតីនិងជំរុញឲ្យពួកគេប៉ុនប៉ងធ្វើបាបពួកលោកថែមទៀតគេដេញតាមពួកគាត់ហ្មងលើកនេះដេញតាមហ្មងគាត់ចេញពីក្រុងមួយទៅក្រុងមួយគេដេញតាមញុះញង់ខណៈពេលដែលសាសដតីផ្សេងទៀតបានលើកដំណឹងល្អហើយបានទទួលដំណឹងល្អដោយអំណរសប្បាយជាទីបំផុតលោកប៉ូលគាត់រត់ទៅទីក្រុងមួយផ្សេងទៀតដោយសារគាត់ឃើញហេតុការណ៍មិនសូវស្រួលគេតាមសម្លាប់គាត់គាត់ទៅក្រុងមួយទៀតឈ្មោះក្រុងលីស្ត្រានៅក្រុងលីស្ត្រាមានបុរសម្នាក់ពីការជើងតាំងពីកំណើតមកគាត់មិនអាចដើរបានឡើយគាត់អង្គុយស្ដាប់លោកប៉ូលមានប្រសាសន៍លោកប៉ូលបានសម្លឹងមើលទៅកាន់គាត់ហើយយល់ឃើញថាគាត់មានជំនឿគួរនឹងបានជាបានលោកក៏បានមានប្រសាសន៍ទៅកាន់គាត់ខ្លាំងថាសូមក្រោកឡើងឈរឲ្យត្រង់បុរសនោះក៏ស្ទុះក្រោកឡើងហើយឈរបានត្រង់អញ្ចឹងគាត់ទៅទីក្រុងមួយទៀតឃើញអ្នកជំងឺម្នាក់ហ្នឹងអង្គុយស្ដាប់ហាក់ដូចជាជឿគាត់ថាបើសិនជាជឿគួរតែអាចទទួលការសង្គ្រោះបានគួរតែអាចទទួលការជាសះស្បើយបានដែរអញ្ចឹងគាត់បញ្ជាឲ្យបរិសហ្នឹងក្រោកឈរឡើងបរិសក៏ក្រោកឈរឡើងគាត់បានទទួលការជាសះស្បើយម្ដងទៀតដូច្នេះសះដតីគេឃើញអញ្ចឹងគេអស់សប្បាយជនជាតិក្រិចគាត់ឃើញអញ្ចឹងគាត់អស់សប្បាយទៀតលោកប៉ូលលោកបាណាបាសក៏អស់សប្បាយដែរថាអូពួកគាត់ទទួលជឿលើព្រះអង្គ
กอดบานตัวตัวกาสองครัวหายตมนังนั่งคือบานเล็กลือคือเป็นน้องตีกรองลิสตราแต่มาดองการบาฮาจุนบานเคยกาอจ่าได้หลบโปบานเถื่อเกนอมคณีสไลโฮกันเชียวเพียซาลูกาวเนียธาเปรียบานนี่มัดเชี่ยมนุจหมกกงเชี่ยมวยยังไฮเกฮาลูกบานอับบาธาเปรียเซยุสนั่งหลบโปธาเปรียเฮอร์เมสปลุกลูกจีเนะนอมเปียเนะตัวตัวกาประหอยเชี่ยกอดบานตัวตัวลำนั่งละอ้อปีบัวกอดตัวตัวกาประหอยเชี่ยเนี่ยได้ลือดมนั่งถ้าพวกกวาดบานตัวตัวกาพระหอยเชี่ยเจียจนเจียดเกรดเกรดเมียนเปรอะจราอันเหม็นเต้นหมอกเปรอะนี่ดมนางอ้อยนี่เปรอะนู่ดมนางอ้อยนู่จังเกะกว่าเคยจังเกะอัดบานสตับอัมเปียไว้ได้พวกกวาดบานเปลี่ยนเกยโยจะล้ำตาโอ้เปรอะบ่อยยืงจับกับหนาได้เปรอะยืงจับเจียดเจียมนู่ห้อยเปรอะบ่อยยืงได้เมียนชมัวท่าเปรอะเซยุสบานจับกับหนาได้ให้เปรอะมวยเทียดก็ชมัวท่าเฮอร์เมสบานจับกับหนาได้น้องปีเนี่ยนี่น้องปีเนี่ยนี่ห้อยเปรอะบ่อยืงไงเปรอะบ่อยยืงการเจียมนุหายมาไงก้าสาวแวะบ้านบ้านนั่งสาวแวะโป้บ้านลือดำนั่งดิโลกบ้านให้สมเด็จบอมแปะสู้รถหมกโรคประชีจนแตงสายทาให้เอาไว้บ้านเจ็บบองโป้นอมเครียดเพื่อโดยฉันแน่ยืงก่อเชี่ยมนุท่อมาดาโดยบองโป้ได้ยืงนอมดำนั่งล้อหมกจุ่มเรียบบองโป้คือโซมาบองโป้เงี้ยเจนปีกาทวายบองก้มรูปสำนักอัดประยานี่หายใบตะโรคเปรอะอมไม่จ้าได้เป็นประชุนกงเนื้อเชี่ยเปรอะได้บ้านมังกรเตยเมย์นั่งแผ่นใดนั่งสมดนาไว้ไว้สับสารเปื้อได้เมียนเนื้อแตงนุพองเกยโยจะลำรวมเพิ่มจะมวยนังกาอจาเป๊ะจะลำทาโอแปรเกจับจิตนอมคณีดักโกมาตายโกลังมาสะอาดเจงปีติกรองมาให้ปรับทาต่อยืงทวายยันโบจีนมุกแปรบอกยืงคือโลกบาลนะบ้าให้นังโลกโปลโลกตั้งปีนี้ก็ขอลือยังก็โอ้โลกมันจะทลายก็เกยโยจะลำปีกอดเต้าเจกอดนังครูมนักกรมเต้าเจกอดนังแปรจับจิตตัววิ่งก็ลือหายก็หัวจัดกอดลูกเนี่ยบางคนเราเนี่ยเปย์คลาสเราเปย์ได้เยอะบำราพระองค์น้อมดำนั่งละออาตุทานอ้อยเนี่ยดอกเตยเซนติดกาอชาจับดามการเมียนลางเปย์คลาสเกอโยจะล้อมทายเยอะขู่สะสุดโอ้ตอนลูกขู่นั่งอาตุทานอ้อยบันสะสุดขู่นี่อาตุทานอ้อยอัดสะสุดสมปรับเนี่ยตะเวนตะมอกทานน้องกรมจุนมขมีนกรูนาสะสุดเยี่ยงกรูนาเด้กมอจะลำกมอไปจะลำท่านเอาไปได้ยังอธิบายจบยมรงจำครูสามดีอธิษฐานเอาขู่นั่งสะสุดขู่นั่งอดีลูกโป้ก่อนใหญ่ท่าบองโป้นายให้ไอ้บานจะบองโป้เกิดจังขยมก็เชื่อมมันนึกโดยแต่บองโป้ได้โดยขณีเอาไปให้ปัดแต่มาดองขยมน้อมดำนั่งละอ้อมาปรับบองโป้ปะอังแต่ตาได้เนี่ยปรากฏไอ้บานเชื่อสะสบายบองโป้ก็อัดฝึกบานได้โอ้ยไม่บานมาจ่อล้างจ่อล้างกึศถากขยมนั่งตะเชียบเปรอะจับเชียบบ่บองโอนตะวิ่งแผลเกหายเกอันชัดปุ่ยจนเจ็ดอยู่ด้าได้ตามกับตุยปุ่ยเกนั่งมาอยู่โยมมาดองเทียดดึงตามกุบดึงตามสำลับหลกโปลหลกโปลสเตอร์แต่สลับแผลเกหายไอหายแกเอาจังเหม็นเปรอะยืงพองน้องเนี่ยกุบไปได้เมียนเรื่องมาปราวเทียดน้องแปลงพี่บานใจท่าหลกโปลเด็กดกดังไอ้ปุ๋ยเสาะได้บานตะตู้ลำนังละอ้อน้อมเนี่ยมาโชว์จุ่มวิ่งกอดนกกราวกรองอันนั้นเชี่ยสัญญาไม่ดังไงนกไปได้แค่กบมนุษย์มันเนี่ยให้ได้สรุปสั่งให้โอกราวกรองคือเมียนในท่าเนี่ยนั่งสลับไปโอโยตัวเจ้าไอ้ปุ๋ยเสาะมาโชว์จุ่มวิ่งนั่นคือเกี่ยเตรียมนำไปเรียบจำไปที่กับหรือมวยก็อย่างไม่บรรทบมกบรรดาจนอยู่ดามกปีตีกรองอันติโยกนังตีกรองอีโกเนียมบันเตะเตียนจัดมหาจนโจลตะคางเกหายกดมทมอกุบสำหรับหลกโปโอ้กวาดโยตะจอลคางกราวกรงปลุกเกนึกสมานทานลูกสลับบัตตาไฮปนัยปุ๊ซะนอมคณีนจุมวิญลูกลูกก็กราวโชลางวิ้งโจลตะกรงลูกสายลางเจงอำนาเต้ากรงเดอะเบียจิมวยลูกบานอับบาเต้าเตียดเกกุบเกกุบปีละเงี้ยได้สลบสังจัดสลับโอ้ยดักราวกรงให้ยมอดังทานลูกบานอับบานังบัตเต้านาหาเฟได้เกกุบลูกโปบัดบัดดังดำดังดองเทียดถ้าเป้ได้กวาดเงือบหายพวกสาวแวะนอมกวาดโจกรองดองเทียดลูกบานอับบามดังเจนมกฟิกฟิกเลียนามาน้อมคณิดาตบสายดำดังละอ่อนเทียดเมเรียนคือโ
ลูกเนี่ยบ้องโอนห้ามรถจ้าวขณีส้มใหญ่เนี่ยตัวเองจะบอกลูกเนี่ยบ้องโอนมวยจำนวนชาแล้วลูกครูสามมาดีไงให้ไปเรียนเมเรียนใหญ่พิเศษเต้าเมเรียนย่อมอัดเมียนใส่ต่างเมเรียนย่อมคือนี่ใหญ่อัมพีดำนาชีวิตในการฝึกเปรศกกรรมสัปดาห์คราวย่อมนั่งเชิญลูกครูสถาไอ้บ้านใจรุมเล็กอัมพีดำนาชีวิตเปรศกกรรมนกนองกรมชนมชีวิตทำไมเอาไว้แต่ลูกเนี่ยบ้องโอนอ่านให้มือเต้าหาโดยเฉพาะคราวอสมนาជាកិច្ចការដែលបងប្អូននៅក្នុងក្រុមជំនុំជីវិតថ្មីយើងធ្វើនឹងជារៀងរាល់សប្តាហ៍រឿងដែលខ្ញុំកំពុងអានបាញ់មិញនេះស្តៀងគ្នាជាមួយនឹងរឿងហ្នឹងលោកប៉ូលនិងលោកបាណាបាសត្រឡប់ទៅទីក្រុងអន់ទីយ៉ុកវិញលោកប៉ូលនិងលោកបាណាបាសបានសបផ្សាយដំណឹងល្អនៅទីក្រុងដឺប៊ីហើយណែនាំមនុស្សជាច្រើនឲ្យធ្វើជាសិស្សបន្ទាប់មកក៏វិលត្រឡប់ទៅទីក្រុងលីស្ត្រាក្រុងអ៊ីកូនៀមនិងក្រុងអន់ទីយ៉ុកវិញលោកបានដាស់តឿនពួកសិស្សឲ្យតាំងចិត្តមាំមួននិងលើកទឹកចិត្តឲ្យមានជំនឿខ្ជាប់ខ្ជួនដោយមានប្រសាសន៍ថាយើងត្រូវឆ្លងកាត់ទុក្ខវេទនាជាច្រើនដើម្បីឲ្យបានចូលព្រះរាជរបស់ព្រះជាម្ចាស់លោកបានតែងតាំងពួកព្រឹទ្ធាចារ្យនៅក្រុមជំនុំនានាលួសបានអធិដ្ឋាននឹងតមហារួចហើយលោកក៏បានញ៉ាពួកសិស្សទុកនៅនឹងព្រះអម្ចាស់ដែលពួកគេបានជឿដូច្នេះលោកពូលោកបានអបាសគាត់ធ្វើដំណើរចេញទៅគាត់សបផ្សាយនឹងល្អមានក្រុមអ្នកជឿនៅតាមក្រុងនានាខ្លះហើយអ្នកខ្លះមិនចូលរួមអ្នកខ្លះចូលរួមមានខ្លះជាជនជាតិយូដាហើយមានខ្លះទៀតជាសាសន៍ដទៃមានខ្លះទៀតជាជនជាតិយូដាដែរដែលប្រឆាំងទាស់ជាមួយនឹងគាត់វិញដែរក៏ប៉ុន្តែអ្នកដែលជឿលើព្រះអង្គហើយគាត់ចាប់ផ្ដើមចូលទៅកាន់ក្រុមជំនុំរបស់ពួកគេចាប់ផ្ដើមជ្រើសរើសរកក្រុមអភិបាលជាក្រុមចាស់ទុំហើយគាត់ដាក់ដៃតែងតាំងពួកគាត់លោកអ្នកបងប្អូនចាប់អារម្មណ៍ទេនៅក្នុងអត្ថបទកាពីនេះលោកប៉ូលដែលជាសាវកលោកប៉ូលដែលជាគ្រីស្ទូតគាត់ត្រូវបានក្រុមជំនុំអន់ទីយកជាអ្នកដែលដាក់ដៃហើយអធិដ្ឋានបញ្ជូលហើយទទួលស្គាល់គាត់ថាគាត់ជាសាវកបស់ព្រះជាម្ចាស់គាត់គឺជាគ្រីស្ទូតគុំអនុញ្ញាតឲ្យនរណាម្នាក់មកបន្លំហើយលបួងលោកអ្នកបងប្អូនថាខ្ញុំជាគ្រីស្ទូតដូច្នេះស្ដាប់ពាក្យខ្ញុំលោកអ្នកបងប្អូនអាចឆ្លើយថាគ្រីស្ទូតរបស់អ្នកណាគុំអនុញ្ញាតឲ្យមានអ្នកដទៃផ្សេងទៀតថាខ្ញុំគឺជាចាស់ទុំនៅក្នុងក្រុមជំនុំមួយខ្ញុំជាចាស់ទុំនៃវិហារមួយដូច្នេះត្រូវស្ដាប់ខ្ញុំលោកប៉ូលបានតែងតាំងក្រុមអភិបាលនិងក្រុមចាស់ទុំនៅក្នុងក្រុមជំនុំនោះដើម្បីឲ្យសមាជិកក្រុមជំនុំនោះបានដើរទៅតាមព្រះអង្គមើលថែរក្សាវងជាមរបស់ព្រះអង្គនៅតាមតំបន់នោះឯងពីព្រោះមនុស្សសម័យថ្មីនេះគឺតែងតាំងខ្លួនឯងដែលទោះបីជាអត់មានក្រុមជំនុំណាតែងតាំងគាត់តែងតាំងខ្លួនឯងយកមកអញ្ចឹងលោកអ្នកបងប្អូនដែលជាសមាជិកក្រុមជំនុំជីវិតថ្មីសូមប្រុងប្រយ័ត្នកុំឲ្យអ្នកដទៃផ្សេងទៀតបានបោកបញ្ឆោតយើងឲ្យវង្វេងនៅពេលដែលគាត់បានត្រឡប់មកដល់ទីក្រុងយេរូសាឡិមវិញបាទសុំទោសមកដល់ទីក្រុងអន់ទីយ៉ុកវិញគាត់ចាប់ផ្ដើមរាយការណ៍ទៅកាន់ក្រុមជំនុំថាកិច្ចការណាខ្លះដែលគាត់បានធ្វើព្រះអង្គម្ចាស់បានធ្វើកិច្ចការណាខ្លះទៀតនៅចំពុកទី15ខ្ញុំអត់មានពេលអានក៏ប៉ុន្តែគេចាប់ផ្ដើមស្វែងយល់គេចាប់ផ្ដើមសុំទោសគេចាប់ផ្ដើមនិយាយគ្នាថាប្រសាទដតីមិនគួរជឿលើព្រះអង្គទេសាសដតីមិនអាចទទួលការសង្គ្រោះបានទេពីព្រោះយើងជនជាតិយូដាយើងធ្វើពិធីកាត់ស្បែកយើងគោរពតាមកិច្ចការផ្សេងៗដែលព្រះជាម្ចាស់បានប្រាប់លោកម៉ូសេឲ្យធ្វើរឿងអីបានសះដតីជឿព្រះអង្គស្រួលម៉េះលោកប៉ូលហើយនិងលោកបាណាបាសគាត់បាននិយាយថាចេះឲ្យបងប្អូនហើយនំដែលបុព្វបុរសយើងស្ពាយតាំងពីមុនគាត់មិនទាំងអាចធ្វើបានផងហើយបងប្អូននេះសោតដែលកំពុងតែនៅជាមួយខ្ញុំក៏មិនអាចធ្វើបានដែរហេតុអីបានជានាំឲ្យអ្នកដតីមកធ្វើបានដូច្នេះនៅពេលដែលនិយាយកិច្ចការនេះហើយពួកក្រុមសាវកក្រុមគ្រីស្ទូទាំងអស់ប្រមូលគ្នាទៅប្រជុំមានអង្គប្រជុំធំមួយនៅទីក្រុងយេរូសាឡិមដើម្បីដោះស្រាយអំពីកិច្ចការនេះហើយព្រះជាម្ចាស់ចាប់បានបើកសម្ដែងទៅដល់លោកពេត្រុសថាសាសដតីក៏ព្រះអង្គក៏ប្រហារតីឲ្យគេទទួលការសង្គ្រោះដែរមិនចាំបាច់គោរពលក្ខណៈដូចជនជាតិយូដានោះទេគឺនៅថ្ងៃដែលព្រះអង្គចាក់បង្ហូរព្រះវិញ្ញាណរបស់ព្រះអង្គពួកសិស្សដែលទទួលពោពេញទៅដោយព្រះវិញ្ញាណរបស់ព្រះអង្គនិយាយភាសារបស់ជនជាតិដតីផ្សេងទៀតដែលជាសាសដតីសុទ្ធសាធហើយគេនាំគ្នាទទួលជឿលើព្រះអង្គទទួលពិធីជាមួយទឹកទៀតមេតិហានមួយដែលព្រះអង្គបានបើកសម្ដែងមានទេវទូតមកជួបគាត់ប្រាប់ថាឲ្យទៅគោះទ្វារនៅផ្ទះមួយជួបបរិសម្នាក់ឈ្មោះពេត្រុសហៅលោកពេត្រុសនឹងមកហើយឲ្យមកប្រាប់ដំណឹងល្អហើយទេវតាបានប្រាប់លោកពេត្រុសថាទៅតាមគាត់ទៅតាមកូនទាហានអ្នកហ្នឹងទៅពីព្រោះមេទាហាននឹងអ្នកហៅមកមែនលោកពេត្រុសបានទទួលការបើកសម្ដែងពីព្រះជាម្ចាស់មានផ្ទាំងដូចហាក់ដូចជាកណាត់មួយ
จีเล็กนะตัวท่ามวยตัวเจ้ามวยเป็นเล็กนะบุญชงแต่เล็กปีนกอทานซัวมกให้เมียนอาฮาเซ็งๆปีขี้เนียให้อาฮาต่างอนุสตสังแต่จีสัจได้จนจิตอยู่ดาบอริภูให้พระองค์ปราบกอดท้าเมียนแต่เอาไว้ได้เจงปีมดเนตีได้มันบอริสตปนาไว้ได้พระองค์บันทัววิสตวีนังวิสตไทยโดยฉะนั้นแตงลูกเปโตรแตงลูกโยฮันแตงลูกบานับบัสได้กอดบานเมียนบัดปีศาจอัมพีกัจจาได้แปรวิญญาณดอกวิสตบานปะปอลให้เคยสาดอกเตยเทศบานตัดตู้บานปูปิ้งตัดดอกแปรวิญญาณดอกวิสตนี่เย่เพี้ยซาจมไลท์ออกจากกอดบานตัดตู้สควออย่างฉบับท่าดอมนั่งละอ้อสำหรับประเทศบอกแปรจิมจ้าคือสำหรับสาดอกเตยคือสำหรับมนุษย์กรุบจนเชียดมนุษย์กรุบปอสมบอลต่างอ๋อเอาไว้ได้เกตเราทั่วคือเมียนปันแห่จัดเกจื้อให้มอดเกประกาศให้แปรวิญญาณดอกวิสตนั่งบำเพ็ญในท้องชีวิตบอกปุ๊กเกเอเมนยำสมลุกเนี่ยบางคนออกเนี่ยมันคราวโชว์ล้างยำสมดิเยตการลุกเนี่ยบางคนติดเราไปได้ลุกเนี่ยบางคนน้อมดำนังหล่อตะการเนี่ยดอตเตยกลุ่มน้อมดำนังหล่อใบประบะเปิดดำใบโอเคตัวชื่อเลือกพระองค์โอ้ดำใบตัวชื่อเลือกพระองค์บ้านเตาเรียนธนะนี่ดับสัปดาห์สันจำยำอธิษฐานตัวไฟคลุนโอ้ดำใบชื่อเลือกพระองค์ตัวตะปลองจบธนะนี่มวยสันตอนเติร์ทเวอร์กิจการนี่สันอาเต้น้องแปรคัมภีร์บรรจัยอย่างฉบับปองบันมาเรียนปุ๋ยเซอร์บปองกลมเทวเชิงน้องเป้ได้ยื่นตัวตัวชื่อเลือกปองให้เมียนจุ่มเฮียนในการที่จุ่มร้านล่างเมียนจุ่มเฮียนในการรองจำอันนั่งตรำตรำแมนอัดเข้าเต้ปนใต้มันแมนที่จุ่มเฮียนในการตัวตัวการสังครูปีพรุ่งจุ่มเฮียนในการตัวตัวการสังครูนำบปองสรุลให้บรรทุกบปองสราเอเมนต่อสมรวมใจอธิษฐานจมูกยมบิดาในตุบังคมพระมิจฉาคุณอ้อพระคุณตรงพระมิจฉาให้ปองไอ้ได้ปองมันตกกลมรูพระมิจฉาไอ้พวกโกนต้องออกในบันอ่านอัมพีดำนาไปสกะกรรมบ่แนบบำราพระองค์ได้ปีมวยเปย์ตัวมวยเปย์ก็จุบตกลมบะพระมิจฉาก็บรรดาโกนมันต้องออกในบันสบายโยธาหนุกขนองตกลมบะนู่พระองค์ก็ทั่วกาออกจ่าได้พระมิจฉาให้บิดาในตุบังคมโกนอธิษฐานสำหรับบองโอนบอกโกนต้องออกในได้หนุกขนองมันตกนี่พระมิจฉาหนุกเปย์ได้ก็บันเชื่อเรื่อยชายตอบกาตราหาวบอกพระองค์ตัวใบจะก็จุบตกลมบะโกนประกาศอัมพีกาออกจ่าหนังกัดเมียนลางหนุกขนองชีวิตบอกก่อนบิดาในตุบังคมพระมิจฉาสมช่วยเอายื่นมาเนะมาเนะพระมิจฉาให้คลายตัวเชียนเนะนอมซาในดมนังละอพระมิจฉาโดยเนะบำราพระองค์ในจุมนอนมุนลูกโปลลูกบานอับบาก่อเชื่อมนุษย์ธรรมดาโดยปุโกนต่างอคเนียดานอตินิได้พระมิจฉาให้ปองไอคนตู้สมพระองค์พระมิจฉาสำหรับการนายนอมบทพิเปรียพิญญ์ดอวิสต์กรุบต่างกัจกาต่างลายได้ยื่นทูพระมิจฉาไอบานพกพอลโดยลูกบานอับบาให้หนึ่งลูกโปลได้คุณอ้อพระคุณตรงโดยขนมแปรนียมพร้อมมจ่าพระเยซูคริสต์เอเมนเอเมนขยมเบียนเปย์คล้ายเหม็นเต้นใบประฮับจูนลูกเนี่ยบางคนออกนี่อัมพีดำนาลางจ่อให้นังระอะระอู่ปีดำนาชีวิตบอกพวกสาวแหวะไอ้ยมชื่อเจ้าท่าสัปดาห์คร้อยลูกครูสถานหนึ่งช่วยลูกเนี่ยบางคนออกนี่ไอ้บ้านเคยดำนาบอกกรมจุนุมชีวิตทำไมได้เมียนโดยนกนองสะเพากิจการได้เอเมนส่งพระองค์ประเทียนโปให้จูบขณีสัปดาห์คร้อย